চার ধাফে, চার ধাফে উম্মতর উঅরে এই রমজান মোবারকর রোজারে ফরজ গরি। প্রথম ধাপ, আগে অভ্যাস, রোজা রাকিবার অভ্যাস গরাইয়ে। عن عبد الله بن مسعود رضي الله تعالى عنه أن النبي صلى الله عليه وسلم كان يصوم ثلاثة أيام من كل شهر. আল্লাহর পয়গম্বর ফতি মাসত তিন্না রোজা রাকিতো। সাহাবায়ে কেরাম ইন চাইয়নে কিয়া রাকিতো, কিয়া ন রাকিতো। যারাত্তু মনে হঅ রাকিতো, যারাত্তু মনে ন হঅ ন রাকিতো। রসুল কিন্তু ফতি মাসত তিন্না রোজা রাকিতো। সাহাবায়ে কেরাম রসুল রাকিতো দে ইন চাই চাইয়নে যারা কিয়া রাকিতো, কিয়া ন রাকিতো। তইলে রসুল রাইক্কে, সাহাবায়ে কেরাম কিয়া রাকিয়নে অভ্যাস গইজ্জে, কিয়া ন রাকে। প্রথম ধাপ। দ্বিতীয় নম্বর ধাপ অইয়ে দে, আল্লাহর পয়গম্বর যেত্তে মক্কাত্তুন হিজরত গরি মদিনা গিয়ে, মদিনা যঅনর ফরে, عن عبد الله بن عباس رضي الله تعالى عنه، قدم النبي صلى الله عليه وسلم المدينة، رأى اليهود تصوم عاشوراء. আল্লাহর পয়গম্বর মক্কাত্তুন হিজরত গরি মদিনা যঅনর ফরে দেকেদ্দে ইহুদি অলে আশুরার দিন মহরমর 10 তারিখ রোজা রাকের। আল্লাহর পয়গম্বর ফুছার গরের, ما هذا؟ তোঁয়ারা ইন কিয়র রোজা রাকদ্দে? কিয়ল্লা রোজা রাকদ্দে? রসুল তো ইহুদি অলে হঅদ্দে, هذا يوم صالح. ইবা উগ্গা সম্মানিত দিন। هذا يوم نجى الله بني إسرائيل من عدوهم. এই আজিয়ার দিনর মইধ্যে বনি ইসরাইলরে আল্লাহ ফেরাউনর আজাবত্তুন মুক্তি দিল। আজিয়ার এই মহরমর 10 তারিখ ফেরাউনর নির্যাতন জুলুমত্তুন বনি ইসরাইলরে মুক্তি দি, এতাল্লাই فصامه موسى عليه الصلاة والسلام, আঁরা মুসা আলাইহিস সালাতু ওয়াসসালামর উঅর শুকরিয়াতান আঁরা আজিয়া রোজা রাকি। রসুল হঅদ্দে, أنا أحق بموسى منكم. তোঁয়ারাত্তুন বারে তো মুসা আলাইহিস সালামর উঅর হক আঁত্তুন বেশি, সুতরাং فصامه, আল্লাহর পয়গম্বর ও মহরমর 10 তারিখ রোজা রাকিল, وأمر بصيامه, সাহাবায়ে কেরাম অলরে এদিন রোজা রাকিবাল্লাই নির্দেশ দিল। তার মানি রোজা ফরজ। সাহাবায়ে কেরাম অলরে রসুলে নির্দেশ দঅন মানি ইবা ফরজ গরি দিল্লিয়া। তবে ইন রমজানর রোজা ফরজ ন অইবার আগর হুকুম, সামনে আরো হতা আছে, খিয়াল গরন। মহরমর 10 তারিখ ইহুদি অলে যহন রোজা রাকের, পয়গম্বরে হঅদ্দে فصامه, হুজুর নিজেও রোজা রাকিল, وأمر بصيامه, এবং সাহাবায়ে কেরাম অলরে রোজা রাকিবাল্লাই নির্দেশ দিল। ফরে রসুল হঅদ্দে, তোঁয়ারা যেহেতু ইহুদি অলে 10 তারিখ রোজা রাকে, তোঁয়ারা ইহুদি অলর বিরোধিতা গরি 10 তারিখর আগর দিন, অইতে 9 তারিখ নইলে 11 তারিখ, আগর দিন অথবা ফরর দিন তোঁয়ারা উগ্গা রোজা রাকিবা। তইলে মহরমর 10 তারিখ রোজা ফরজ। তৃতীয় নম্বর ধাপ, এই কোরআন শরীফর আয়াত যিবা ফরি গিয়া, ইবা আল্লাহ পাক রব্বুল আলামিন এরশাদ গরেদ্দে, يا أيها الذين آمنوا كتب عليكم الصيام. ও ইমানদার অল, আল্লাহ পাক রব্বুল আলামিন রমজানর রোজারে তোঁয়ারার উঅর ফরজ গরি দিয়ে। আল্লাহ একটু ফরে যাইয়েরে হঅদ্দে, فمن كان منكم مريضا أو على سفر فعدة من أيام أخر وعلى الذين يطيقونه فدية طعام مسكين. ইয়ার মাঝে একটু ছাড় আছে, ইয়া, তৃতীয় নম্বর ধাপ। আল্লাহ রমজানর রোজারে ফরজ গরি দিয়ে। যারা টিঁয়া ফইসাওয়ালা আছো, যারাত্তু টিঁয়া ফইসা আছে, ইতারা যদি রোজা রাকিতো ন চঅ, فدية طعام مسكين, তোঁয়ারা রোজার ফিদিয়া দি ফেলাইবা। তইলে টিঁয়া ফইসাওয়ালা যারা আছো, ইতারাত্তু যদি রোজা রাকিতো মনে ন হঅ, ন রাকো, ইতারা যারা গরিব অসহায় মিসকিন আছে, ইতারারে কি দিবা? রোজার ফিদিয়া দি ফেলাইবা। ইন রোজা ফরজ ন অইবার আগের হতা। তবে ইন রোজা ফরজ গরি দিয়ে, তোঁয়ারার উঅর রোজা ফরজ, তবে ছাড় আছে, ছাড় আছে দে হইল্লা, টিঁয়া ফইসা যারাত্তু আছে, তোঁয়ারাত্তু যদি রোজা থাকিতো মনে ন হঅ, فدية طعام مسكين, যারা অসহায় দরিদ্র গরিব আছে, তারারে কিছু দান সদকা গরি ফেলাই, রোজার ফিদিয়া দি ফেলাইবা। কিন্তু এই আয়াতর শেষো আল্লাহ হই দিয়ে, "وأن تصوموا خير لكم إن كنتم تعلمون।" তবে ও টিঁয়া ফইসাওয়ালা অল, তোঁয়ারা টিঁয়া ফইসা দঅনত্তুন বারে রোজা রাকন্নান উত্তম, ভালা। চতুর্থ নম্বরর মইধ্যে আল্লাহ পাক রব্বুল আলামিন এরশাদ গরের, شهر رمضان الذي أنزل فيه القرآن। আল্লাহ পাক রব্বুল আলামিন এই রমজান মুবারকর মইধ্যে 30 পারা কালামুল্লাহ শরীফরে নাজিল গরি গিয়ে, সুবহানাল্লাহ। এরপর আল্লাহ হদ্দে, فمن شهد منكم الشهر, তোঁয়ারা যদি হনিকিয়া রমজান মুবারকর মতো মাস ফাই যো গই, فليصمه, এডে টিঁয়া ফইসা অলে হতা নাই। চতুর্থ বারর মইধ্যে আল্লাহ পাক রব্বুল আলামিন হদ্দে, فمن شهد منكم الشهر, তোঁয়ারা যদি রমজান মুবারকর মতো মাস ফাই যো গই, فليصمه, এডে আর টিঁয়া ফইসাওয়ালা গরিব দরিদ্র ইন নাই, فليصمه, তোঁয়ারাত্তু অবশ্যই রোজা রাকা ফরিবো। এডে আর টিঁয়া ফইসাওয়ালা সান নাই। এবার ওই যে মহরমর রোজারে ফরজ গরি দিল, এবং ইয়ার আগে যে আয়াত অল আছে, এই আয়াত নাজেল অনর সাথে সাথে فليصمه, টিঁয়া ফইসাওয়ালা যারারে ফিদিয়া দিতো হইল আর রোজা রাকিতো মনে হইলে, ইবা এই আয়াত নাজেল অনর ফোঁয়ারে ফোঁয়ারে ওই আগর হুকুম যিন আছে ইন বেগ্গিন মনসুখ অই গিয়ে। নাসেখ মনসুখ হদিন হতা আছে। ইন ফরিবার, ইন বুঝিবার লাই মাদ্রাসাত ফরা ফরিবো। নাসেখ মনসুখ, মনসুখ মানি আগে এক্কান হুকুম আছিল, ইবা আয়াত নাজেল অনর ফোঁয়ারে ফোঁয়ারে ইবা মনসুখ অই গিয়ে, মানি হুকুম ইয়ান আয়াত আছে, কোরআনর আয়াত আছে, কিন্তু হুকুমান রহিত অই গিয়ে। ইয়ানরে হদ্দে নাসেখ মনসুখ। আগে আছিল হুকুম ইয়ান নাসেখ, এই আয়াত নাজেল।